저 얼굴이 많이 커졌어 예쁘다 무지개 림 이게 뭔데? 일단 역시 물 끄고 뺀고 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 먹을 게 아니잖아 짜잔 stupid 강아지 잘 봐, 그리야. 봐봐. 신기한 거 해줄게. 수염이 완전 다 앞으로 쏠려있어, 지금. 에리, 코빈. 코빈. 미안해. 쇠로 돼있어야 더 좋은데. 느낌이 온다, 느낌이 온다. 자, 간다. 응? 오, 좀 하는데. 에리 표정 뭐? 저게 뭐예요? ㅋㅋㅋ 깜짝이야. 이리 알았지 마요. 귀여워. 이거 뭐야? 아 아 얘네들은 이렇게 역동적으로 움직여야 되는구나 움직이는 걸 좋아하는 것 같아요 으 으 으 으 으 으 으 뭔가 감싸는 것 같지 애가 못 움직이는데 움직여도 되나 아이고 귀여워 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 예쁘다 어때 호빈? 갑자기 발 빠져버린 갑자기 발 빠져버린 지금 얼굴이 많이 커졌어 지금 얼굴이 많이 커졌어 하지마요 너무 잘 빠졌다 쭈욱 슈우우우우우우우우 정답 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 베리가 점점 더 예뻐지는 것 같아 콧비넥 콧비넥 아이고, 뭐했어? 뭐했어? 꿈 날아야 오빈이는 뭐 꿈 날아갔어? 아이고, 졸려 베리 공증 실컷 베리 공증 베리 공증 자는 거야, 이제 졸렸지 자 귀여워